Welcome to Sylhet to London. দেশ এবং দেশর বাইরে যে যেখান থাকি দেখরা, আসসালামু আলাইকুম। সম্মানিত ভিউয়ার্স, এই মুহূর্তে আমরা আছি কয়েক ফ্রেন্ড আর ছোটো ভাইয়াইন লইয়া আমরা একটু ঘুরতে আইছি সিলেটর জাফলঙ্গো। অবশ্যই অনেক প্রবাসী ভাই অকল বা অনেক ভাইয়াইন্তে অনেক দিন থাকি জাফলং দেখছইন না। আপনারা লগে থাকবা, চেষ্টা করমু আপনারারে লাইভর মধ্যে দেখানির। সম্মানিত ভিউয়ার্স, দেখতা পাররা আমরা আছি অলরেডি জাফলং। ই জাগাটারে জিরো পয়েন্ট কয়। আসলে আমরার সিলেটর সবচাইতে সুন্দর একটা জাগা জাফলং। আমরা যদি বাইরা ডিস্ট্রিক্টর কেউর লগে মাতি, তখন কু তারা উঠিয়া কয় যে সিলেট গেছি, জাফলং গেছি। দেখতা পাররা ইখানো আচার বিক্রি অর। সম্মানিত ভিউয়ার্স, কে কুন জাগা থাকি দেখরা আমরারে কমেন্টর মাধ্যমে জানাইবা। আমরা ফেঞ্চুগঞ্জ থাকিয়া আমরা সকল বন্ধু মিলিয়া আর আমরার কিছু ভাইয়াইন মিলিয়া, ছোটো ভাইয়াইন, তারা কইছইন যাইতা, তো তারারে লইয়া আমরা জাফলঙ্গো আইছি। তো আপনারারে দেখাইমু, আর লাইভ চলাকালীন অবস্থায় যদি কুনু ভুল ভ্রান্তি হয়, ক্ষমার দৃষ্টিতে দেখবা। আর যদি ভালা লাগে, অবশ্যই শেয়ার করবা। আর আমি যে জিরো পয়েন্ট আছে, জিরো পয়েন্টটা যাওয়ার চেষ্টা করমু আপনারারে দেখাই দেখাইয়া। ইখানো আমরা জানতাম পারছি একটা ঝর্ণা যাওয়া যাইবো, যদিও ইটা ইন্ডিয়ার সাইডে পড়ে, যদি যাওয়া যায় আপনারারে দেখানির চেষ্টা করমু। আছইন নি? আচ্ছা, ওকে। আমারে একটু সহযোগিতা করবা, আমার ফ্রেন্ড আনোয়ার। আনোয়ার, একটু তা সহযোগিতা করবা, আমি ভাইতারারে একটু, হ্যাঁ। ভাইর নাম কিতা? জি, মোহাম্মদ আল রাফি। মোহাম্মদ আল রাফি। জি ভাই। বাড়ি কুন জাগাত? ভাই, আমরা গোয়ালা বাজার। গোয়ালা বাজার? জি। আচ্ছা, আচ্ছা, গোয়ালা বাজার। আপনারা ইখানো কেরা আইছইন? আমরা সব আইছি, ফ্রেন্ড মিলিয়া। ফ্রেন্ড মিলিয়া? জি। আচ্ছা। অলরেডি একবার আইছি, দেন আবার আইছি, ভালা লাগছে, আবার আইছি। ভালা লাগছে। আচ্ছা, আপনারা এমনে কিতা করইন? এমনে স্টুডেন্ট আমরা। স্টুডেন্ট। আচ্ছা, কিতা, মানে, কি জাত গাড়ি আইছইন? আমরা আইছি, আমরা নুয়া আইছি। নুয়া আইছইন। জি। আচ্ছা, কত সময় আগে আইছইন? আমরা বেশি না, অউ একটু আগে আইছি, আধা ঘন্টা অইবো। ইখানো আইয়া খানি কিতা আপনার? খানি এখনো আমরা খাইছি না, বাট দেখি কিতা করা যায়। খানি কিতা লগে লইয়া আইছইন নি? জি না, লগে লই আইছি না, অনো দেখতাম অইবো। ও, লগে লইয়া আইছইন না। সিলেট টু লন্ডন দেখইন নি? জি, সিলেট টু লন্ডন দেখি, ভালা লাগে। ভালা লাগে। আপনার তো পেজ আছে, দেন কিতাব আছে। লাইক করা, লাইক দেওয়া আছে। জি, লাইক দেওয়া আছে। অবশ্যই লাইভটা দেখে শেয়ার করবা। জি, ইনশাআল্লাহ। ওকে, ভিউয়ার্সর উদ্দেশ্যে কিছু কইতা নি? বেশি কিছু কিতা কইতাম? অল টাইম আপনারা সিলেট টু লন্ডন পেজে সাপোর্ট করবা। আর জি, আর জাফলং আইবা, আর জাফলং পর্যটন ভিউটা, যে সুন্দর জাগা আছে, আমরা আইবা। ধন্যবাদ। দেখতাম পারছি গোয়ালা বাজার থাকি তারা কয়েকজন বন্ধু মিলিয়া ই জাগাত আইছইন। সম্মানিত ভিউয়ার্স, আপনারা লগে থাকবা, আমরা যে জাগাটা আপনারারে দেখাইতাম চাইরাম, অউ জাগাটারে একটু দেখানির চেষ্টা করমু। জিরো পয়েন্টটা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনার বাড়ি? আমার বাড়ি বাকেরগঞ্জ, বরিশাল বাকেরগঞ্জ। বরিশাল বাকেরগঞ্জ। জি। মানে সিলেট, অন্য ডিস্ট্রিক্ট থাকি আইছইন? হ্যাঁ, জি, জি। আচ্ছা, সিলেট কিলা লাগের আপনার? জি? সিলেট আইয়া কিলা লাগের? সুন্দর লাগে, আমার কাছে ভালো লাগছে। আচ্ছা, আচ্ছা, এই জাগা জাফলং কিলা লাগে? জাফলং আরো সুন্দর লাগছে। আচ্ছা, সিলেটর মানুষ কিরকম? খুব ভালো। আপনার সাথে কিতা সুন্দর ব্যবহার বা চলাফেরা ঠিক আছে নি? হ্যাঁ। কোনো ধরনের প্রবলেম হয় না তো? জি না। ভালা লাগে? ভালো লাগে। আচ্ছা, আচ্ছা। আপনারে এখন কু দেশ বিদেশর, আমরার সিলেটর যত ভাইয়াইন আছইন, সকলে আপনারে লাইভর মাঝে দেখরা, তারার উদ্দেশ্যে কিছু কইবা নি জাফলং সম্বন্ধে? হ্যাঁ, জাফলং অনেক সুন্দর, এখানে আসলে খুবই ভালো লাগে, মন ফ্রেশ হয়ে যায়। তাছাড়া আনন্দ উপভোগ করা যায়। আচ্ছা, আচ্ছা। আপনে কিতা একলা আইছইন নি না? না, আমরা সাতজন আসছি। সাতজন কেরা, আপনার ফ্যামিলির কেউ নি? হ্যাঁ, সবাই। আমরা একটু আপনার এরার লগে মাততাম পারমু নি? হ্যাঁ। ওকে, ধন্যবাদ। কথা বলো, এ ভাগ্নে। আনোয়ার, আপনার নাম? রিক্স নয়ন। আচ্ছা, তাইন আপনার কিতা? জি? তাইন আপনার? মামা। মামা? জি, জি। আচ্ছা, আচ্ছা, সিলেট আইছইন ঘুরানি। আগে আর একবার আইছলা নি? আগে একবার আসছিলাম। আসছো? জি, ফ্রেন্ডের সাথে আসছিলাম। ও, আচ্ছা, আচ্ছা, ভালা লাগে? হ্যাঁ, অনেক ভালো লাগে। মনোরম পরিবেশ, দেখার মতো, ঘোরার মতো অনেক জায়গা আছে, ঝর্ণা আছে, তারপর পানিগুলো অনেক, মানে যে সব কিছু মিলে আলহামদুলিল্লাহ ভালো লাগে। ওকে, ধন্যবাদ। Thank you. সম্মানিত ভিউয়ার্স, দেখতা পারছইন আমরা বরিশালর এক ভাইর লগে আমরা মাতছি, মাতিয়া বুঝতাম পারলাম যে তান সিলেটটা আসলে খুব ভালা লাগের। দেখতা পাররা ইখানো আবার খানিরও ব্যবস্থা আছে, খোলামেলা পরিবেশে, খোলামেলা পরিবেশে। দেখউক্কা, ইটা প্লেট কত করি বা চাচা? ভাত? ভাত, মুরগি, ভাত, ডাইল, আলুর ভর্তা, হ্যাঁ, সব কিছু লাগাইয়া ভাত যে যত খাইতা পারইন 70 টাকা। ইটাত কিতা? আর ডিম, ডাইল, আলুর ভর্তা, ভাত, হ্যাঁ, এটা হইলো 50 টাকা। আর ডাইল, আলুর ভর্তা, হ্যাঁ, সবজি, ভাত, এটা হইলো 30 টাকা। ভাত যে যত খাইতা পারইন, এই দেখেন মুরগি। ভাত যা খাইতা পারইন, 70 টাকা। 70 টাকা, আর গিয়া 50 টাকা, আর গিয়া 30 টাকা, যে যেটা খান। যে যেটা খান, 70 টাকা, 50 টাকা, 30 টাকা। খাইয়া যাইন বাবা, মায়া কইরা, খুব ভালো জিনিস। ওকে, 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 ধন্যবাদ। আসলে আমরা দেখতাম পারছি ইখানো যদিও একটা ভালা একটা রেস্টুরেন্টর ব্যবস্থা নাই, তারপরেও ইখানো খুব সুন্দরভাবে খানির ব্যবস্থা করছইন আমরার এক চাচায়, 70 টাকা, 50 টাকা, 30 টাকা। সম্মানিত ভিউয়ার্স, আসলে আপনারা লগে থাকবা, আমি জিরো পয়েন্ট যাওয়ার চেষ্টা করমু। ইখানো দেখতা পাররা, ইখানো সব ধরনর জিনিসপত্র আছে, চকলেট, সাবান, শ্যাম্পু। সম্মানিত ভিউয়ার্স, আর আমরা ইনো সময় নষ্ট না করিয়া আমরা মেইন জাগাত যাওয়ার চেষ্টা করি। আপনারা লগে থাকবা, অবশ্যই আপনারার ভালা লাগবো। আর কে কুন দেশ থাকি দেখরা, আমরারে জানাইবা। জসিম, ও জসিম, আমরার নাও কিতা রেডি নি? দেখতা পাররা, আসলে একটু লড়বো ভিউয়ার্স, কারণ আমরা তো ইনো পাত্তর, জাফলং তো জানইন পাত্তর, পাত্তরর মাঝে আটকিয়া যাইরাম। নাও লইয়া আইছো নি? আচ্ছা, নাও লইয়া যাইমু কই? ঝর্ণাত? আচ্ছা, আচ্ছা, তে তো ঝর্ণাত যাওয়া অইবো। আপনারা লগে থাকবা ভিউয়ার্স, আপনারার কিছু খবর আছে, আপনারারে আমরা ঝর্ণা দেখাইতাম পারমু। অলরেডি আমরার ফ্রেন্ড বন্ধুইন্তে তারা নাও রেডি করি রাখিছইন। নৌ। জি, জি। আচ্ছা, ইখানোর মাঝে আমি দেখতাম পাররাম অনেক ভিউয়ার্স আছইন, তে আমারে কমেন্টর মাধ্যমে জানাইবা নি, এই জাফলং কেরা কেরা আইছইন? আপনারে জিকাইতাম নি? জি, জি, জিকাইতাম না কেনে? আপনে মানে ইখানো কিতা করইন? আমি ফটোগ্রাফার কাজ করি। আচ্ছা। মানুষ আইলে তারারে ছবি উবি তুলিয়া দেই। আচ্ছা, আচ্ছা। বালা বালা কয়েকটা পোজ দিয়া দেই। আচ্ছা। আর ও তো ঘুরাই গারাইয়া দেখাই, এলাকার সৌন্দর্যটা বুঝাই তারারে। আচ্ছা, আচ্ছা। আমরার এলাকা যে সুন্দর, আমরার এলাকা যে ভদ্র, ব্যবহারও ভদ্রতা আছে, ওটাও তারারে বুঝাই আমরা। ওগু কাজও আমার, আমি লাইসেন্স প্রাপ্ত, সরকারিভাবে আমার কাজ আছে। আচ্ছা, আচ্ছা। ওই যে আমার ড্রেস একটা, ড্রেস নাম্বার হোক। আচ্ছা। আমার নাম মোহাম্মদ জাকির হোসেন। আচ্ছা, ফটো পিস কত করি নেইন? ফটো 3 টাকা, 5 টাকা, দুইটা অপশন। একটা অইলো গিয়া তুমার বাছাই করা, আর একটা অইলো এভারেজ। যা উঠলা আপনে, তা যদি লইয়া যাইন গি, 3 টাকা করি রাখি। আর যদি এর মাঝে বাছইন আপনে, ওগু 5 টাকা করি আমরা রাখি। 5 টাকা করি? জি ভাই। আচ্ছা, আচ্ছা। ধন্যবাদ। আপনারে এখন কি ইখানো আওয়ার সময় জাফলং আইতা কুনু সমস্যা অইতো না, কুনু ভিউয়ার্সরে কইবা নি? জি, জি, ইনশাআল্লাহ। আমরা সবর সহযোগিতা করমু ইনশাআল্লাহ। আইলে কুনু সমস্যা অইতো না? জি না, জি না, জি না, জি না। ওকে, কউক্কা অখন। আইলে কুনু সমস্যা অইতো নায়। ইনো বিভিন্ন ধরনর স্তর আছে, বিভিন্ন ধরনর মানুষ আছে সেবা দেওয়ার লাগি। খালি বাহিরা ডিস্ট্রিক্টর মানুষে শান্তি পাইয়া যাইতো। সিলেটর মানুষ যে ভদ্র, ওটা বুঝাইতে সারা দেশরে। আচ্ছা, আচ্ছা, ধন্যবাদ। ধন্যবাদ, আসসালামু আলাইকুম। সম্মানিত ভিউয়ার্স, আসলে এই যে ব্রিজটার নাম কিতা ভাই? এই ব্রিজটার নাম হইলো ঝুলন্ত ব্রিজ। ঝুলন্ত ব্রিজ। ডাউকি মেঘালয়র ভিতরে এই ব্রিজটা। পরিচয়টা দেও। ডাউকি মেঘালয়র ভিতরে এই ব্রিজটা, এই ব্রিজটার নাম হইলো ঝুলন্ত ব্রিজ। মোদি সরকারে ও পাত্তর ওগু ভাঙতো আছিল, পারছে না। ও জি, ও বড় পাত্তর ওগু। আচ্ছা। পারছে না ভাঙতে, পরে ও নিচেদি রোড দিলাইছে। আর নাইলে এই রোড হওয়ার কথা উপরেদি। আচ্ছা, এটাও বাংলাদেশ থাকি রোড গেছে নি? জি না, জি না, এগু তামাবিল যে আছে না নি, তামাবিল অ্যাক্টিভ হইছে, ইন থাকি প্রায় 20 কিলো জাগা আছে। আচ্ছা, আচ্ছা, আচ্ছা। 20 কিলো পরে আই আইনো। আপনার নামটা কিতা কইছেন? আমার নাম মোহাম্মদ জাকির হোসেন। ধন্যবাদ জাকির ভাই, খুব সুন্দর আপনে মাতছইন, আপনারে ধন্যবাদ। আমার সিলেটর এক জাকির ভাই, তাইন ইখানো যেরা আইন তারার ছবি তুলিয়া 3 টাকা করি পিস আর 5 টাকা করি পিস, 3 টাকা করি বাছাই করিয়া নাই, যা তুলবা তা, বাছাই করলে 5 টাকা। সম্মানিত ভিউয়ার্স, আপনারা লগে থাকবা। আসলে আমার ইখানো তো দেখতা পাররা ওই দোকা, ইখানো পাত্তর আছে, একটু আটতে লড়াচড়া করে। আচ্ছা, আমি কইছিলাম কিছু কমেন্ট পড়তাম যে ইখানো কুনু ভাইয়াইন আছইন নি যে, যত ভাইয়াইন্তে দেখরা এখন কেউ আইছইন বুলিয়া ইখানো কেউ আছইন নি, যদি থাকিয়া তখন কমেন্ট করবা। দেখতা পাররা। দেখতা পাররা, সম্মানিত ভিউয়ার্স। আনোয়ার। দেখতা পাররা। জসিম ভাইর জুতাটা দেখ, ওখানো আনি রাখি। এত কষ্ট করিয়া। দেখতা পাররা, আমরা যে ফ্রেন্ডাইন আইছলাম, তার লগর একজন নিজাম, তানরে একটু মাতানির চেষ্টা করুন। আচ্ছা, তাইন মাততা নায়। দেখতা পাররা, আনোয়ার। এ রফি, একটু ভাই। আউকা আমরা একটু মাতানির চেষ্টা করমু। আমরার ফ্রেন্ড যে আইছি, নিজামরে, আমার ফ্রেন্ড নিজামরে কইছিলাম, তো তাইন শরমাইয়া মাতরা না, তো আমি রফিরে কইমু একটু মাতা লাগি। রফি, একটু দরবার। আমরা ইখানো আইছি যে ফ্রেন্ড, ছোট ভাইয়াইন সব লইয়া আইছি, কতটুকু এনজয় করলাম ওখান থেকে। আসলে আমরার বাক্কা কতদিনর উদ্যোগ আছিল যে ফ্রেন্ডরে লইয়া মাতমু, ঘুরাইমু আর ইয়ত আইমু। ফ্রেন্ড ছোট ভাইয়াইন্তরে লইয়া আওয়ার ইচ্ছা আছিল, তবে অনেক সময় লাগছে বাস্তবায়ন করার লাগি। অনেক সুন্দর একটা সময় কাটের আইজকে আমরার। আর জাফলং একটা দেখার মতো একটা সিলেটর প্রাকৃতিক একটা সৌন্দর্যর জাগা। ইনশাল্লাহ সব আইবা এবং উপভোগ করবা প্রাকৃতিক ইয়ো। আর আমরা ওখানো অনেক ছোট ভাইয়াইন্তরে লগে লইয়া আইছি, প্রায় আমরা 40 থেকে 45 জন মানুষ আইছি। আশা করি আজকে দিনটা আমরার খুব এনজয় এবং সুন্দর যাইব। আমরা আইছি তো একটু বাস লইয়া আইছি, যেখানো বনভোজনর যেলা স্বাভাবিক যেলা বনভোজন করা হয়, বাস যোগে আমরা আইছি, প্রায় 40 থেকে 45 জন আইছি। ধন্যবাদ রফি, ধন্যবাদ রফি। আসলে খুব সুন্দর করি আমরারে কওয়ার লাগি। আমি আরো কিছু জানতাম চাইরাম, যদিও আমরা একলগে আইছি, আমরা যে সব তো আয় বন্ধু বান্ধব লইয়া, আমরা যে ছোট ভাইয়াইন লইয়া আইছি, ইটার সম্বন্ধে কিছু কইবা নি? যে কতটুকু আমরা আনন্দ ভোগ করলাম। আসলে ছোট ভাই বলতে অনো সব ছোট ভাইয়াইন, এলাকার ছোট ভাইয়াইন, তারারও ইচ্ছা আছিল সব সিনিয়র জুনিয়র লইয়া একলগে একটা পরিবেশ, সুন্দর একটা পরিবেশে ঘুরানি, একটা সময় কাটানো। ওই সময়টা আসলে আমরা উপভোগ করতাম চাইরাম। আর উপভোগ করার লাগি জাফলংটাও আমরা বাছিয়া নিছি, যেহেতু সিলেটর একটা সবচেয়ে পুরানা একটা স্পট অইলো জাফলং। সবচেয়ে পুরানা একটা স্পট অইলো জাফলং এবং সৌন্দর্যর লাগি একটা একবারে পাহাড় ঘেঁষা এলাকা, একবারে ইন্ডিয়ার একবারে পার্শ্ববর্তী একটা এলাকা, যেটা ইন্ডিয়ার বর্ডারের একবারে সাইডে ঝুলন্ত ব্রিজ আছে, এখানো ঝর্ণা আছে, দেখার মতো একটা এলাকা। তো সুন্দর দিন কাটবো ইনশাল্লাহ। ধন্যবাদ রফি, আবারও আমরা কিছু লাগি আপনারে জিকাইমু, হ্যাঁ, ধন্যবাদ। তো মাতবানি কিছু সুবন, সুবন কিছু কিতা মাততা কও, আটি আটি আও মালে মাততে মাততে। আসসালামু আলাইকুম। প্রথমে ধন্যবাদ জানাই সিলেট টু লন্ডনের সকল ভিউয়ার্স। আসসালামু আলাইকুম। আমরা জাফলং আসছি, সবাই ফ্রেন্ড বন্ধু সবাই মিলে আসছি, খুব ভালো লাগতেছে। সবাই আমরার জন্য দোয়া করবেন, যাতে আমরা সফলভাবে সুস্থভাবে বাড়িতে ফিরে যেতে পারি। আর ধন্যবাদ জানাই। ধন্যবাদ সুবনরে। আমি একটু মাতানির চেষ্টা করমু। আমরার যে একটু বেশি ই যে পরিশ্রম করছইন, আমরার ই জাগাটাত আওয়া লইয়া সায়মন, তো সায়মনরে একটু মাতানির চেষ্টা করমু। আচ্ছা সায়মন, আমরা যে ই জাগাত আইছি, মানে কিলা লাগে? একটু ভিউয়ার্সের উদ্দেশ্যে কিছু কইবা নি, সিলেট সম্বন্ধে। সর্বপ্রথম সবাইরে সালাম, আদাব ও শুভেচ্ছা। আসলে আমরা আজকে আইছি জাফলংয়ের উদ্দেশ্যে, ছোট বড় সব মিলিয়া। তো আইছি, পরিবেশটা অবশ্য সুন্দর আছে, কিন্তু লকডাউনর কারণে মানুষ কম, একটু দূরত্ব বজায় রাখিয়া সবেও পর্যটন আইছে, পর্যটন উপভোগ করের। আর আপনারা আমরা সবর লাগি দোয়া করবা, আর আশা করি আইবা, যারাও আইবা একটু সৌন্দর্য দেখার লাগি আইবা, উপভোগ করার লাগি আইবা, বাট আপনারা চেষ্টা করবা দূরত্ব বজায় রাখা, সামাজিক দূরত্ব বজায় রাখিয়া দেখতা। আর আমরা সবর লাগি দোয়া করবা যাতে আমরা সহি সালামতে বাসাত পৌঁছিতাম পারি। এই বলিয়া সিলেট টু লন্ডনর সকল দর্শকরে শুভেচ্ছা, অভিনন্দন। আসসালামু আলাইকুম। ধন্যবাদ সায়মনরে। দেখতা পাররা এরা আমরার ছোট ভাইয়াইন, তারা আইছইন। তুমি জাহিদ কিছু কইতায় নি? মাতো অইন। না ভাই। তারার লগে যেন আইছো, কিছু কও। না ভাই, আমি না। না ভাই। অনুভূতি কও, সমস্যা নাই। ধন্যবাদ প্রিয় রিপন ভাইরে আমারে সুযোগ দেওয়ার লাগি। সিলেট টু লন্ডন পেজরেও ধন্যবাদ, অত সুন্দর একটা লাইভ করার লাগি, বিশেষ করি রিপন ভাই। আর আসলে খুবই ভালা লাগের ইখানো আইয়া, শ্রদ্ধেয় প্রিয় বড় ভাইর লগে আইছি, সিনিয়র জুনিয়র সব মিলিয়া খুবই ভালা লাগে, খুবই আমরা আনন্দ করি। আর thank you সবরে, আসসালামু আলাইকুম। ধন্যবাদ। ধন্যবাদ সম্মানিত ভিউয়ার্স, দেখতা পাররা আমরা, বাবর কিছু কইবা নি এই সিলেট সম্বন্ধে, ওখান সম্বন্ধে? বিসমিল্লাহির রহমানির রহিম। আমরা অনেক সুন্দর একটা পরিবেশ দেখরাম, আর অনেক ভালা লাগের। বর্ডারো আইছি, দেখিয়া অনেক ভালা লাগের। সবরে লইয়া মিলিমিশি খুশি কররাম, ফুর্তি কররাম। সবে আমরার লাগি দোয়া করবা, ভালা থাকবা। আসসালামু আলাইকুম। ধন্যবাদ বাবর। আমি একটু আপনারারে দেখানির চেষ্টা করমু, আর লগে থাকবা, আর আমার লাগি দোয়া করবা, আমার ফোনটা যেন পানিত না পড়ে। দেখতা পাররা খুব সুন্দর পরিষ্কার পানি। মাছ উছ পাইরায় নি? দেখউক্কা, ইখানো পানিত লামিয়া খুব ভিজিয়া ছবি তুলা। আসলে পানিটা যে ঠান্ডা কিনা নি, ভিউয়ার্স, আপনারারে আমি কইয়া বুঝাইতাম পারতাম না। যেরা আইছইন অবশ্যই এরা একটু বুঝরা। তারা ছবি তুলা অর ইখানো। টিটু, একটু আউসান। আমরা এখনকু আমরার আরক বন্ধু টিটুর গেছ থাকি জানমু। ওদিকে আইউক, এইদিকে সূর্য, একটু তা ভিউয়ার্স উদ্দেশ্য কইবা নি, আর আমরা আসসালামু আলাইকুম। আমরা সব আজকে আইছি জাফলংগর উদ্দেশ্যে, আমরা ছোট ভাইয়াইন সবরে লইয়া। আর আপনারা দোয়া করবা আমরার লাগি, যাতে তারা যারা লইয়া আইছি আমরা ওলা আবার বাড়ি ঘরো নিয়া দিতাম পারি। আর জাফলং তো অবভিয়াসলি অত সুন্দর জাগা, সবেও আপনারা জানো, সিলেটের একটা ঐতিহ্যবাহী একটা জাগা। সব পর্যটক অকল সিলেটো আইরা বা বাইরা ডিস্ট্রিক্ট থাকি সব আইয়া দেখরা ইটা। ওটাও আরো কিছু কিছু জাগা অকল আছে, আমরা এখনো উপভোগ করছি না। আমরা ও যাইমু একটু পরে, ও মাত্র এখন আইয়া নামছি, একটু পরে আবার যাইমু আমরা কয়টা জাগা স্পট ঘুরা লাগি। ধন্যবাদ সবরে। সম্মানিত ভিউয়ার্স, আরে হৃদয়, আরে হৃদয়, আরে হৃদয়, আরে হৃদয়। সম্মানিত ভিউয়ার্স, আমি দেখতাম পাররাম এক ভাইয়ে কমেন্ট কররা যে আসলে আরতাম পাররাম না। এক ভাইয়ে কমেন্ট কররা, "ই কুন জাগা আর ই কুন ভাষা?" ভাই, ইটা অইলো গি সিলেট। যদি না আপনে বাংলায় লেখছইন, অবশ্যই বাংলায় যেহেতু লেখছইন, সিলেট আপনার চিনার কথা। আর আমি মাতরাম সিলেটি ভাষায়। দেখো একটা পৌঁছ চলের। ধন্যবাদ। আনোয়ার, কিছু কইতায় নি? আও, আও, কিছু কও, ভিউয়ার্সের উদ্দেশ্য কও। ইয়া মালিক, উবাইতাম পারো না, পড়ি যাই। ও জাহিদ, জাহিদ, ও জাহিদ। এ বাবর, হৃদয় কই? হৃদয় কই? আমি একটু, আমরার এক ছোট ভাইরে পাইরাম না, পাইলে অবশ্য গান গাওয়ানির চেষ্টা করমু, কিছু গানও নাই। আচ্ছা, নাজিম, কিতা খবর? ভালা আছো নি? একটু মাতো ভিউয়ার্সের উদ্দেশ্যে, আমি কিছু ক্যামেরা আসসালামু আলাইকুম। বর্তমানে যারা লাইভে আছেন সবাই সুস্থ কামনা করি। আর দীর্ঘ 7 মাস পর আমরা ছোটো বড়ো সবাই মিলে জাফলং ট্যুরে আইছি। আসলে অনেক ভালো লাগছে। আসলে লকডাউনের সময় কোনো দিকেও বারনি হয় নাই। আর দীর্ঘ 7 মাস পর আমরা ছোটো বড়ো সবাই মিলে একসাথে ট্যুরে আইছি, খুব আনন্দ লাগছে। আর সবাই দোয়া করবেন আমরা সুস্থভাবে যেন বাড়ি ফিরে যেতে পারি, এই আশা ব্যক্ত করে আমি আমার বড় ভাই সজীব ভাইকে দিই। আসসালামু আলাইকুম। আজকের যে আমরার ইয়েটা, পিকনিকর যে আয়োজনটা করা হইছে, সব ছোটো বড়ো সবাই নিয়া আমরা আইছি, এটা আমরা খুব ভালা লাগের এবং আমরা খুব এনজয় কররাম। আর আমরারে দেখিয়া হয়তো বা আরও নেক্সট জেনারেশন আরও ইলান পার্টি করবো বা ইলান একটা অর্গানাইজ করবো। আর জাফলং আপনারা আইবা দেখাত, দেখার মতো একটা জাগা, সুন্দর, অন্যান্য ডিস্ট্রিক্ট থাকি। ধন্যবাদ সবাইকে। আচ্ছা, সজীব, তুমার গেছে থুড়া জিনিস জানতাম চাইরাম। ইয়েস, কও। আর তুমার বাড়ি কুন জাগা? হ্যাঁ? বিয়ানীবাজার। আচ্ছা, তুমি তো আইছো কোন জাগা থাকি? ফেঞ্চুগঞ্জ থাকি? ইয়েস, আমি ফেঞ্চুগঞ্জ থাকি। ফেঞ্চুগঞ্জ তোমার কিতা? আমার নানার বাড়ি। আচ্ছা, আচ্ছা। আসলে সম্মানিত ভিউয়ার্স, আপনারারে আরেকটা বিষয় কইতাম, সজীব যে বন্ধু আমার, যে বিচারা ওখানো ছোট থাকি না, না, অবশ্যই না, অবশ্যই না, অবশ্যই না। ছোট থাকি বড় হইছইন না, ঠিক আছে। আমরার লগে নানা বাড়ি আইলেও আমরার লগে খুব বেশি আন্ডারস্ট্যান্ডিং বা ঘুরাফিরা, খুব মজার একজন মানুষ আর খুব ভালা আসলে। তান বাড়ি বিয়ানীবাজার আর ফেঞ্চুগঞ্জ তান নানা বাড়ি। আইজও আমরা সবে তানরে বাগনা হিসাবে চিনি। আর অউ দেখউক্কা আরজনও আমরার সম্পর্কে বাগনা, তানও বাড়িও বিয়ানীবাজার, তারা দুইও খালার ঘরো ভাই। তো সবসময় আমরা যে কোনো জায়গায় যাইতে হইলে তারারে আমরা লগে নেই। তো এখনকু আমি আরোজনর লগে মাতানির চেষ্টা করমু। আসলে আপনারারে মাতাই মাতাই আমি কিছু জাগা দেখাইরাম, আপনারা কিচ্ছু মনো করবা না। এখন আপনারারে মাতানির চেষ্টা করমু। আমরার ফেঞ্চুগঞ্জর নাটক করইন, যে সিলেটি ভাষা নাটক করইন, আনোয়ার, তান পরিচয় দিয়া তানরে কইমু মাতার লাগি। ধন্যবাদ আমার বন্ধু রিপন ভাইরে, সিলেট to London YouTube চ্যানেলরে আমার পক্ষ থাকি অনেক অনেক ধন্যবাদ যে আমারে সুযোগ দিছইন। সিলেট টু লন্ডনর সব ভিউয়ার্স আমি অনেক অনেক আনন্দ জানাইয়ার। আজকে আমরা আছি সিলেটর জাফলংও। আপনারা সিলেট to London পেজর পক্ষ থাকি দেখানোর চেষ্টা করমু ফেঞ্চুগঞ্জ, সিলেটর যে ঐতিহ্যবাহী যে বিভিন্ন স্পটর মাঝে ইটা একটা নামকরা একটা স্পট। আমি মোহাম্মদ মোস্তফা আনোয়ার, আমি এসকে মিডিয়াত ছুত অভিনয় করি, আমার নিজস্ব ইউটিউব চ্যানেল। ইনো আপনারা সবসময় ভালা ভালা নাটক পাইবা। আর আমার লগে থাকবা, আর সিলেট টু লন্ডন পেজর লগে সবসময় থাকবা। আমরা চেষ্টা করমু আপনারারে ভালা ভালা জিনিস, ভালা ভালা লোকেশন আপনারারে দেখানোর জন্য। ধন্যবাদ রিপন ভাইরে আমারে সুযোগ দেওয়ার লাগিয়া। ধন্যবাদ। আমি আসলে যে বাগনা পরিচয় দিছলাম, বাগনার কিন্তু খুবই সুন্দর একটা গলা, গজল হুনতাম চাইরাম। বেশি না, থুড়া সময় খুলে গজল হুনতাম চাইরাম। নাসিম, গজলটা কইবা নি একটু? আসলে এই মুহূর্তে গাওয়া আমি প্রস্তুত নাই, তবে এর বাদে একটু আপনারারে শুনাইমু গাইয়া। তুমি আসমানে থাকো প্রভু, আমি জমিনে। তুমি আসমানে থাকো প্রভু, আমি জমিনে। তবু তোমারি প্রেম জমে হৃদয় গহীনে। আমি তোমারি গোলাম গো, অন্য কারো না। আল্লাহু আল্লাহ, আল্লাহু আল্লাহু, আল্লাহু আল্লাহ। ইয়া মালিক, ইয়া খালিক, ইয়া রহমানু রহিম, তোমারি রহম ছাড়া বাঁচা বড় দায়। প্রতিদিনে, প্রতিক্ষণে জড়িয়ে রাখো গো আমায়। আমি তোমারি গোলাম গো, অন্য কারো না। আলিমুল গায়েব তুমি, মালিক রাব্বানা। আল্লাহু, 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 আল্লাহ। ধন্যবাদ। সম্মানিত ভিউয়ার্স, আসলে খুব সুন্দর গজলটা, আর গলাটাও খুব ভালা লাগে। আপনারা কমেন্টর মাধ্যমে জানাইবা যে গজলটা শুনাইছইন, তান গলা ঠিক আছে নি বা সুন্দর আছে নি। তো ফোন কই? আর তুমি একটা গজল গাও। এ আনোয়ার, এ আনোয়ার। ত্রিভুবনের প্রিয় মোহাম্মদ এলো রে দুনিয়ায়, আয় রে সাগর আকাশ বাতাস দেখবে যদি আয়। ত্রিভুবনের প্রিয় মোহাম্মদ এলো রে দুনিয়ায়, আয় রে সাগর আকাশ বাতাস দেখবে যদি আয়। আসলে খুব ভালা লাগছে। আপনারা লগে থাকবা, আমরা একটু ঝর্ণা দেখানির চেষ্টা করমু, আর একটু লড়বো। ক্যামেরাটা ভুল ভ্রান্তি ক্ষমার দৃষ্টিতে দেখেন। পানি কম নি? আচ্ছা। হ্যাঁ, আও। সম্মানিত ভিউয়ার্স, লগে থাকউক্কা। আমরা দেখি এখনকু যাওয়ার চেষ্টা করমু। আসলে যে গরম আকি এখো ফাত্তর আইন, ফাড়া দুয়া জানা খালি পাওয়ে। দেখতারা ফাত্তর, জাফলংগর ফাত্তর। লগে থাকউক্কা, দেখতারা নাও লইয়া আইছইন সবে। মাই গো মাই, কিতা ফাউয়ে জ্বলের বুঝা যায়, অত গরম আকি নানি। আর আইজকে রইদও উঠছে খুব বেশি। জাফলংগর ফাত্তরও সুন্দর। দেখতারা ফাত্তর, খুব সুন্দর ফাত্তর। সারা জীবন আমরারে ফাত্তর দিতে আইবো। ইয়া, ইটা কি জাত রইদ রে বা? ফাত্তর আইন তো ফাড়া দেওয়া যায় না, বুঝা যায়। সম্মানিত ভিউয়ার্স, আপনারা লগে থাকবা, আমি একটু নাও উঠার চেষ্টা করমু। নৌকাত গিয়া আপনারারে আমরা এখন যাইমু গিয়া ঝর্ণাত। ঝর্ণাত। ওকে। না, না, আমি আমার মজা করা লাগ। ওই। হৃদয়, আমি তুমারে তুকাইরাম অত সময় ধরি। তুমারে আমি তুকাইরাম। দেখি রে ভাই, একটু তো। আমরা দেখতা পাররা, যারে আমরা অত সময় ধরি তুকাইরাম, তারে পাইলিছি। আপনারা চিনবা, আমরার ছোট ভাই হৃদয়। আমরা নাও ছাড়ি দেও, আমরা ঝর্ণা দেখা দিতাম। এই হৃদয়, তোর ফোন আছে নি? ফোনটা দে। ছাড়ি দেও ভাই, কান ছাড়ি দেও, নাও ছাড়ি দেও। 40 জন আমরা, আমরা চাইরটা নৌকা নানি। ওকে, একটা লকটা খুলিয়া দে। আপনারা লগে থাকবা সম্মানিত ভিউয়ার্স, আমি আসলে আপনারারে একটু কষ্ট না, ওটা ছাড়ি দিলে বুঝে একটু সুন্দর করে দেখাইতে পারলাম। দেখতা পাররা। আমি গান শুনানির ব্যবস্থা করমু আপনারারে। দেখি আমরা নাওটা ছাড়ি দিলে আমরা একটা ঝর্ণা দেখানি যাইরাম। আর আসলে খুব বেশি লড়াচড়া করের ফোনে, লাইভ দেখানি চলার অবস্থায় আমি আপনারা ব্যালেন্স নাই। টেকা নাই। টেকা বন্ধ আমার। টেকা আছে তো। ছাড়ি দেও বা, ছাড়ি দেও না। কে, আমি নি? না, না, আমি ওগুত থাকমু। এ, তুমি এগুত থাকি যাও কি? তুমি, না, না, এগুত থাকমু। যাও, যাও, যাও। না, না, কাম নাই। না, না, ডুবি যাইবো এসে। ছাড়ো, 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 আল্লাহর আওলা, ছাড়ো। ছাড়ো, ছাড়ো, আল্লাহর আওলা। হৃদয়, একটু দূরে যাও, হৃদয়, একটু দূরে যাও। আমাদের ভিউয়ার্স, আপনারা লগে থাকউক্কা, আমি একটু কষ্ট অই যার। মাতাইমু, মাতাইমু, সবরে মাতাইমু, আমরা একটু সেট অই যাই। ও পিচ্ছি, ছোট ভাই, ছাড়ি দেও, ছাড়ি দেও, প্লিজ ছাড়ি দেও। সম্মানিত ভিউয়ার্স, আমি কিছু কমেন্ট পড়মু। আচ্ছা, কে কোন জাগা থাকি দেখরা আমারে কমেন্টর মাধ্যমে জানাইবা। আব্দুল কাদির ভাই কইছইন, ভেরি নাইস। সম্মানিত ভিউয়ার্স, আসলে নেটওয়ার্কে খুব বেশি সাতার। লাইভ চলাকালীন অবস্থায় আপনারার লগে অনেক কথাবার্তার মাঝে অনেক ভুল ভ্রান্তি অইতো পারে, ক্ষমার দৃষ্টিতে দেখবা। সম্মানিত ভিউয়ার্স, আসলে জানলাম না, নেটওয়ার্কে একটু বেশি সাতাইলার অখনকু ই জাগাটাত আওয়ায়। আমি চাইছিলাম যে নাওটা ছাড়ি দিলে অবশ্যই ভালা লাগলো নে। ভাইসাব, আরে, আপনে ছাড়তা না নি? ও নাও, ভাই, আপনে ছাড়তা না নি? এক লগে ছাড়তা, আপনে ছাড়ি দেউক্কা, আমার ইনো নেটে একটু প্রবলেম করে। ছাড়উক্কা। আপনে ছাড়উক্কা, আমি অনো গিয়া উবাইমু। ও চাচা, ছাড়উক্কা। না কই। লাগতো না, ছাড়ো। সম্মানিত ভিউয়ার্স, তারা যে চাইর নৌকা, তারা যেখান কইবো নৌকার মালিক অকলে, তারা অখানো, আমরার কথা হুনরাও না, বুঝছো নি? তারা এক লগে যাইতো, এক লগেউ যাইবো। এ বাবর, অনো আইও, অনো আইও, অখানো আইও, তারে ছাড়ি দিবা। ওই, ওই। হৃদয়, একটা গান তুলো ভাই, একটা গান তুলো। এ, সবাই তুলো ভাই, গান গাইতাম। তুলো, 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 গান গাইমু। তুমি তুলো। আবার এলো যে সন্ধ্যা, শুধু দুজনে। আবার এলো যে সন্ধ্যা, শুধু দুজনে। চলো না ঘুরে আসি অজানাতে, যেখানে নদী এসে থেমে গেছে। চলো না ঘুরে আসি অজানাতে, যেখানে নদী এসে থেমে গেছে। আবার এলো যে সন্ধ্যা, শুধু দুজনে। ঝাউবনে হাওয়াগুলো খেলছে, সাঁওতালি মেয়েগুলো চলছে, লাল লাল শাড়িগুলো উড়ছে, তার সাথে মন মোর দুলছে। ওই দূর আকাশের প্রান্তে সাত রঙা মেঘগুলো খেলছে। ওই দূর আকাশের প্রান্তে সাত রঙা মেঘগুলো খেলছে। চলো না ঘুরে আসি অজানাতে, যেখানে নদী এসে থেমে গেছে। চলো না ঘুরে আসি অজানাতে, যেখানে নদী এসে থেমে গেছে। ওকে, আরোটা অইতো হৃদয়। অয় ভাই। আরোটা অইতো, সুন্দর অইতো। কোনটা? ওরা বাউন্ডারি এটা তুললে তো তাও লাগে। ইয়ো করে করো কেন এটা? ও দো, একটা মিনিট, আমি কই যাচ্ছি। অয় ভাই। সম্মানিত ভিউয়ার্স, আসলে আমরার যে গান গাইছইন হৃদয়, তাইন কিন্তু একজন প্রফেশনাল শিল্পী নায়, বাট মোটামুটি ভালাউ গান গাইতা পারইন। তো আপনারা যুদি কেউ গান হুনতা চাইন, কমেন্টর মাধ্যমে জানাইবা কে কুন গান হুনতা। তান যুদি জানা থাকে, ইনশাল্লাহ চেষ্টা করমু আপনারারে গান হুনানির। পুরাটা পারি না। সোনা দিয়া বান্ধাইয়াছি ঘর, ও মন রে, গুনে করল জর, জর। হায় মন রে, সোনা দিয়া বান্ধাইয়াছি ঘর, ও মন রে, গুনে করল জর, জর। আমি কি করে বাস করিব এই ঘরে রে? হায় রে, তুই সে আমার মন। তোরে পারলাম না বুঝাইতে রে, হায় রে, তুই সে আমার মন। দুই তক্তার এই নৌকা খানি, নয় পানি। হায় মন রে, দুই তক্তারে নৌকা খানি। ও মন রে, গাঙে গাঙে চুয়ায় পানি। আমি কি করে চিনব নৌকার পানি রে? হায় রে, তুই সে আমার মন, মন তোরে পারলাম না বুঝাইতে রে। হায় রে, তুই সে আমার মন। হাসি রাইতে ভবের মাঝারে, ও মন রে, স্বপ্ন দেইখা রইলি ভুলে। হায় মন রে, হাসি রাইতে ভবের মাঝারে, ও মন রে, স্বপ্ন দেইখা রইলি ভুলে। আমি কি করে বাস করিব এই ঘরে রে? হায় রে, তুই সে আমার মন, মন তোরে পারলাম না বুঝাইতে রে। হায় রে, তুই সে আমার মন। কোনটা, কোনটা গাইতাম? না, সুন্দরী না। মা ওগো গাইলে, না বাবা গাইতাম? সুন্দরী তো গাইলে। সেই তুমি গাই। হ্যাঁ, সেই তুমি। সেই তুমি কেন এত অচেনা হলে? ও, সেই আমি কেন তোমাকে দুঃখ দিলে? কেমন করে এত অচেনা হলে তুমি? কিভাবে এত বদলে গেছি এই আমি? বুকেরই সব কষ্ট দুহাত সরিয়ে চলো বদলে যাই। তুমি কেন বোঝো না, তোমাকে ছাড়া আমি অসহায়। আমার সবটুকু ভালোবাসা তোমায় ঘিরে। আমার অপরাধ ছিল যতটুকু তোমার, তুমি ক্ষমা করে দিও আমায়। কত রাত আমি কেঁদেছি বুকের গভীরে কষ্ট নিয়ে, শূন্যতায় ডুবে গেছি আমি। আমাকে তুমি ফিরিয়ে দাও। তুমি কেন বোঝো না, তোমাকে ছাড়া আমি অসহায়। আমার সবটুকু ভালোবাসা তোমায় ঘিরে। আমার অপরাধ ছিল যতটুকু তোমার কাছে, তুমি ক্ষমা করে দিও আমায়। সুন্দরী তোমায় আমায়। আমি নীলিমার দিকে তাকিয়ে এই আকাশ আমার। সুন্দরী তোমায় আমার, তুমি নীলিমার দিকে তাকিয়ে বলতে পারো এই আকাশ আমার। ও নীল আকাশ রবে নিরুত্তর, মানুষ আমি চেয়ে দেখো, নীল আকাশ রবে নিরুত্তর। যদি তুমি বলো আমি একান্ত তোমার, আমি তারায় তারায় রটিয়ে দেব তুমি আমার, আমি তারায় তারায় রটিয়ে দেব তুমি। ভাই, গানটা গাইতাম। রিকোয়েস্ট আনবি দেখো। রিকোয়েস্ট আনবি দেখো, দেখি তা কয় তারা। রিকোয়েস্ট কোনটা ভাই? কোন চেন একটা দেখি পারলে। ভাই, আপনারা সবার যার কোনো রিকোয়েস্ট থাকলে গান করুক, সমস্যা নাই, আমরা যত গান পারি আমরা চেষ্টা করবো গাওয়ার লাগি ভাই। আউলিয়া এলো দিল্লিতে নিজামুদ্দিন। আরে ভাই, আমরা এখন বাংলাদেশে আছি তো। এখানে দিল্লি চলে পণ্ডিত জি একবার গাইছিলাম, আর যত গাইছিলাম সেন্টারর কিতাবে। হয়, হয়। বাউল গান ধরবে, এই বাউল গান কোনটা ধরবে? গাও। লোকে বলে, বলে রে, ঘর বাড়ি বালা নায় আমার। লোকে বলে, ও বলে রে, ঘর বাড়ি বালা নায় আমার। কি ঘর বানাইমু আমি, কি ঘর বানাইমু আমি শূন্যের মাঝার। লোকে বলে, বলে রে, ঘর বাড়ি বালা নায় আমার। লোকে বলে, ও বলে রে, ঘর বাড়ি বালা নায় আমার। ঘর বানাইয়া কয়দিন থাকবো আর, আরে কয়দিন থাকবো আর? বালা কইরা ঘর বানাইয়া কয়দিন থাকবো আর, আরে কয়দিন থাকবো আর? আয়না দিয়া চাইয়া দেখি, আয়না দিয়া চাইয়া দেখি, পাকনা চুল আমার। লোকে বলে, বলে রে, ঘর বাড়ি বালা নায় আমার। বলে, বলে রে, ঘর বাড়ি বালা নায় আমার। যদি হাসন রাজা শতদিন, হায় রে, বাঁচবো শতদিন। জানতো যদি হাসন রাজা, বাঁচবো কতদিন, আরে বাঁচবো শতদিন। বানাইতো দালান কুঠা, বানাইতো দালান কুঠা, করিয়া রঙিন। লোকে বলে, বলে রে, ঘর বাড়ি বালা নায় আমার। লোকে বলে, বলে রে, ঘর বাড়ি বালা নায় আমার। অয়, মোটামুটি। আচ্ছা, এই শ্রাবণের মেঘ বলি। আমিদ হোসেন ভাইকে thank you request দেওয়ার জন্য। আমি যতটুকু পারি আপনাকে চেষ্টা করব যে গানটা শোনানোর জন্য। ওকে, thank you ভাইয়া। Just watch. শ্রাবণের মেঘগুলো জড়ো হলো আকাশে, অঝোরে নামবে বুঝি শ্রাবণী ঝড়ায়। শ্রাবণের মেঘগুলো জড়ো হলো আকাশে, অঝোরে নামবে বুঝি শ্রাবণী ঝড়ায়। আজ কেন মন উদাসী হয়ে দূর অজানা চায় হারাতে। আজ কেন মন উদাসী হয়ে দূর অজানা চায় হারাতে। শ্রাবণের মেঘগুলো জড়ো হলো আকাশে, অঝোরে নামবে বুঝি শ্রাবণী ঝড়ায়। কবিতার বই সব খুনেছি, হিমেল হাওয়ায় মন ভিজেছে, জানালার পাশে চাপা মাধবী, গান বিলাসী হেনা দুলেছে। আজ কেন মন উদাসী হয়ে দূর অজানা চায় হারাতে। সবাই এক লগে। আজ কেন মন উদাসী হয়ে দূর অজানা চায় হারাতে, চায় হারাতে। শ্রাবণের মেঘগুলো জড়ো হলো আকাশে, অঝোরে নামবে বুঝি শ্রাবণী ঝড়ায়। Thank you, thank you everyone. গ্রামের নওজোয়ান, পুরা পারি যতটুকু সম্ভব। ওকে। কোনটা? না, সব জাত আগে কি সুন্দর দিন কাটাইতাম, এগু ভালা না নি? বকুল ফুল গাইতাম নি ভাই? হ্যাঁ? এমন যদি হতো আমি পাখির মতো উড়ে উড়ে বেড়াই সারাক্ষণ। এমন যদি হতো আমি পাখির মতো উড়ে উড়ে বেড়াই সারাক্ষণ। পালাই বহু দূরে, ক্লান্ত হব ঘুরে, ফিরব ঘরে কোথায় এমন ঘর? বৃক্ষতলে শুয়ে তোমার দুঃখ ছুঁয়ে, বৃক্ষতলে শুয়ে তোমার দুঃখ ছুঁয়ে, ঘুম আসে না, ঘুম স্বার্থপর। এই বকুল ফুল, বকুল ফুল, সোনা দিয়া হাত কানো বান্ধাইলি? বকুল ফুল, বকুল ফুল, সোনা দিয়া হাত কেন বান্ধাইলি? ও শালুক ফুলের লাজ নাই, রাইতে শালুক ফুটে লো, রাইতে শালুক ফুটে। ওই যার সনে যার ভালোবাসা, যার সনে যার ভালোবাসা, সেই তো মজা লুটে লো। বকুল ফুল, বকুল ফুল, সোনা দিয়া হাত কানো বান্ধাইলি? স্ট্যান্ড ধরিস, বাবা, বাবা, স্ট্যান্ড ধরিস। বকুল ফুল, সোনা দিয়া হাত কেন বান্ধাইলি? বাঁশির শুনে আর কাজ নাই, সে যে ডাকাতিয়া বাঁশি। গান শেষ করলে, গান শেষ করলে। বাঁশির শুনে আর কাজ নাই, সে যে ডাকাতিয়া বাঁশি। ও তোমরা কুঞ্জ সাজাও গো, আজ আমার প্রাণনাথ আসিতে পারে। তোমরা কুঞ্জ সাজাও গো, আজ আমার প্রাণনাথ আসিতে পারে। আসিলেও মনে চায়, প্রাণে চায়, দিলে চায় যারে, তোমরা কুঞ্জ সাজাও গো, আজ আমার প্রাণনাথ আসিতে পারে। তোমরা কুঞ্জ সাজাও গো, আজ আমার প্রাণনাথ আসিতে পারে। গাইয়া উঠো, গাইয়া উঠো। গান রইছে এখন। গড়ি খা দেন। এ ধরবে গড়িগুলা। আরো গাইবা হৃদয়, thank you, thank you সবে, হৃদয়রে, আমরা অত সময় মজা দেওয়া লাগি, এনজয় করলাম। সম্মানিত ভিউয়ার্স, আসলে কেউ প্রফেশনাল শিল্পী নাই কেন, যেরাও গান গাইছইন থুড়া সময় একটু এনজয় করার লাগি। আর আমরা যে জায়গাটা ঝর্ণাত যাইতাম চাইছি, ই ঝর্ণাত অবশ্যই আমরা আইয়া পৌঁছি গেছি, আর কত সময় আটা লাগবো। বাবা, আমারে দৌড়িও। আমার তো সময় তো ভিউয়ার্স লগে থাকবা। কোনো বাড়াইতাম নি। বিসমিল্লাহির রহমানির রহিম। আসলে অনেকে অনেক ধরনের কমেন্ট করবা, বুঝতাম পারলাম, কারণ আমরা তো এই যে ভাই আমরা গান গাইছইন, যদিও বেচারা প্রফেশনাল না, ছোট ভাই, কিন্তু আমরার লগে আইয়া কিছু সময় আনন্দ দিছে। গানের মাঝে হয়তো বা যেরকম গান গাওয়াটা এরকম গান গাইতা পারছইন না কিমান, যতটুকু গাইছইন খুব এনজয় করছইন, খুব ভালা লাগছে। নেটওয়ার্ক আপনারা লগে থাকবা। আর আমি দেখতাম পারাম কিছু কমেন্ট পড়মু। এমডি ফয়সল আহমেদ টিপু, টিপু মামু, ভালা আছো নি? আচ্ছা, কমেন্ট করবা আপনারা, আমি কিছু কমেন্ট পড়ি পড়ি আপনারার লগে যাইমু। শাহিদ খান ভাই কইছইন ফিনিশিং বাংলাদেশ, যে আমরা বাংলাদেশর বর্ডার মনে হয় পার অই গেছি, এখনো জানলাম না। যেহেতু নেটওয়ার্ক যাইবো গিয়া, এতু মনে করবা আমরা বাংলাদেশ থাকি গেছি গিয়া। তো লগে থাকবা, আর লাইভ চলাকালীন অবস্থায় যদি কোনো ভুল ভ্রান্তি অইয়া থাকে, প্লিজ ক্ষমার দৃষ্টিতে দেখবা। সম্মানিত ভিউয়ার্স, আপনারা লগে থাকউক্কা। দেখতাম পারাম, লাড়া দেও টিপু মামু। ওই লাড়া দিরাম টিপু মামু, অইবো। আসলে আমরার একজন অ্যাডমিন এমডি ফয়সল আহমেদ টিপু মামু, তাইন আমরার সিলেট টু লন্ডনর খুবই একজন সম্মানিত অ্যাডমিন। তাইন অনেক, মানে, যদিও লাইভর সামনে আইন না, তাইন অনেক কষ্ট করইন সিলেট টু লন্ডন অকলর লাগি। সো ভিউয়ার্স আছইন আপনারা যে কেউ যতটুকু আপনারা যে ইনবক্সো কমেন্ট করবা বা যে ধরনর যেটাও দেখইন, আমরার টিপু মামু এটা সারাটা কন্ট্রোল করইন। আমরার টিপু মামুর লাগি দোয়া করবা। আর টিপু মামু ভালা আছইন নি? লগে থাকবা, যেহেতু জাফলং আইছি, পাত্তর দেখতা পাররা। আমরা আমরা এখন ঝর্ণাত যাইরাম। হয়, হয়। তে, আমি কইমু একটু জোরে মাতলে কিছু কমেন্ট পড়ার লাগি। ইনো সমস্যা নাই তো, কমেন্ট পড়তা তো, স্বাভাবিকভাবে মাতো, সিলেটি মাতো। আচ্ছা, মাতলাম তো। মাইক্রোফোন আতো লও, ইনো শরমাইতা কেনে? কমেন্ট পড়ার লাগি। আমরা সিলেটি সব জাগাত চলে। ইনো সব সিলেটি ভাইয়াইন। ওই দেখউক্কা, কমেন্ট কিছু পড়ি পড়ি আউক্কা। আপনারা কমেন্ট করউক্কা, আমরার সজীব বাগনায় কমেন্ট আপনারার পড়ার চেষ্টা করবা। ইয়া, মাবুদ মামু, আমি পারতাম না, বাবা, তুই নাকি? মানে, আটতা পাররা না, কেনে পাররা না? আটা যন্ত্রণা, মামা। আটা যন্ত্রণা। আটা যার না, হ্যাঁ? ওকে, আমারে ধরো, আমি একটু কষ্ট করি, আটি আটি করমু। টিপু মামু, কিতা খবর? ভালা আছো নি? এই, ওখানটা লড়ো ভাই। ভাই, ওখানটা লড়ো ভাই। আতটা খালি করি, তাতে কিছু কমেন্ট করুন। আপনারা কমেন্ট করউক্কা। কে কোন জায়গা দিয়ে দেখরা? আর সুন্দর লো মানিলা এলাকা আইলা। ভাই অকল, আপনারা কে কোন জায়গা দিয়ে দেখরা, কমেন্টের মাধ্যমে জানাউক্কা। হ্যাঁ। জলক মিয়া বলছেন, হাই। হাই ভাই। দেখতা পাররা, আমরার শেখ টিটু ভাইয়ে রোদির জ্বালায় মাথাত গামছা বানছইন। ইয়া মালিক, বাদে আটা যার না, বুঝরা নি? ইখানো ঝর্ণাত যাইতে কত সময় লাগবো, টিটু? 10 মিনিট আটা লাগবো নি? ইয়া মালিক। সম্মানিত ভিউয়ার্স, 10 মিনিট লাগবো। আপনারা কিতা ঝর্ণা দেখতা চাইন নি? যদি চাইন তে কমেন্ট করি আমারে জানাউক্কা। সিলেটু, সুমন খান ভাই কইছইন সিলেটু। আর সারা ভরি গেছে রে ভাই, পাও ভিজি গেছে, সমস্যা নাই। আহক, আল্লাহর হাওলা। Thank you রে ভাই, আমারে জড়ালে। হ্যাঁ, ভাই, কিতা খবর? বালা নি? জি ভাই, বালা আছি। আপনে বালা আছইন নি? কমেন্ট করি জানাইবা। ও মাই গো মাই। তো আপনারা দেখতা চাইন নি ঝর্ণা? যদি দেখতা চাইন তে আপনারা কমেন্ট করি জানাউক্কা। হাই, মতিউর রহমান, হাই লন্ডন। জি ভাই, আপনে লন্ডন কইরা খুব সুন্দর লাগে। জুয়েল তালুকদার ভাই কইছইন, আপনারেও ধন্যবাদ ভাই। আপনার মন সুন্দর, আপনে সুন্দরের লাগি আপনার সব কিছু দেখতেও সুন্দর লাগে। Thank you ভাই। আরক ভাই কইছইন, সুমন খান ভাই, সুমন দেখতা চাই। তো ধন্যবাদ ভাই, আমি চেষ্টা করমু আপনারারে জাগাত লইয়া যাওয়ার। চেষ্টা করমু আপনারারে জাগাত লইয়া যাওয়ার, আপনারা লগে থাকবা। আরক ভাই কইছইন, প্লেসটা সুন্দর। কমেন্টটা আসলে গেছে গি, প্লেসটা সুন্দর হওয়ার পরে নিচে দিও চাওয়া লাগের, পাথরে দি ফাড়াও দিরাম, আপনারার কমেন্টও পড়রাম। বুঝছইন ভাই? তোমার সিলেটি মাত বালা লাগে, ধন্যবাদ ভাই। আসলে আমরা সিলেটি, বিশ্বর যে কোনো প্রান্তেও যাই না কেনে, আমরা সিলেটি পাইবা। আর আমরা চাই আমরার সিলেটি ভাষা বাংলাদেশের মাঝে সেরা ভাষা অউক, আমরা মনে করি যার যার ভাষা যার যার গেছে সুন্দর। তো আমরা মন খুলিয়া আমরার সিলেটি ভাষায় কথা কই, মাতি। এর লাগি সিলেট টু লন্ডনর আমরার যে মইনুদ্দিন ভাই, যে ভাইয়ে এই আমরার সুযোগ করি দিছইন সিলেট টু লন্ডনর বিভিন্ন জাগাতে বিভিন্ন অসহায় মানুষর লাইভ আপনারার সামনে তুলিয়া ধরি, আপনারা সহযোগিতা করইন মইনুদ্দিন ভাইর লাগি। আমি মইনুদ্দিন ভাইরে ধন্যবাদ করি। আইজও এই সৌন্দর্য সিলেটের, এটা সৌন্দর্য সিলেটি ভাষায় আপনারার সামনে মাতিয়া আমি লাইভ দেখাইতাম পাররাম। আসলে আমি মইনুদ্দিন ভাইর গেছে ধন্যবাদ জানাই, তাইন এরকম একটা সুন্দর সুযোগ করি দেওয়া লাগি। আর ধন্যবাদ জানাই আমরার বাংলাদেশ সরকাররে, যে আমরার দেশো, আমরার বাংলাদেশো ফেসবুক চালানির মতো অনুমোদন দেওয়া অইছে। আমরা জানি যে আমরা বিশ্বের অনেক মিডল ইস্ট জাগাত যেগুলা আমরা জানি যে হোয়াটসঅ্যাপ বা ইমো বা এগুলা চলে না, সাপোর্ট করে না বা নেটওয়ার্কর মাধ্যমে উনা যায় না। যেমন ধরুক্কা কয়েকটা জাগা আছে, সব জাগাত নায়, কুনু জাগাত ইমো চলে, কুনু জাগাত হোয়াটসঅ্যাপ চলে। তো ই ক্ষেত্রে আমরা বাংলাদেশ সরকাররে আমি এবং আমার সিলেট টু লন্ডন পরিবারর পক্ষ থাকি ধন্যবাদ জানাই। আমরারে এইরকম বাংলাদেশো ফেসবুক বা বিভিন্ন অ্যাপস যেগুলা সোশ্যাল মিডিয়ার চালানির মতো পারমিশন বা যেটা চাইলে তো আমরার দেশো নেটওয়ার্কর কারণে ফেসবুক চলতো না, কিন্তু আমরার দেশর সরকারে সবগুলা চলার মতো সুবিধা করিয়া দিছইন। ধন্যবাদ জানাই। সম্মানিত ভিউয়ার্স, বালা লাগের। আসলে আমি এখন, আমি যে আপনারার কমেন্ট পড়তাম রোদির মাঝে, আমি দেখিয়ারও না। তো লগে থাকবা, জানি না কতক্ষণ আটা, 10 মিনিট আটা লাগবো। ও, ছাতি নাই নিবে কোথা? শেষ, এমনেউ কালা, আরো কালা অই যিমু। ওহো, ইয়া। সম্মানিত ভিউয়ার্স, আমার মনে অর যে আমি পারতাম না আপনারার লগে বেশি সময় থাকতাম, কারণ যে রইদ, আর আমি আটতামও পাররাম না বালুর মাঝে দক্কা। বালুটা, বালু খুব বেশি গরম, দেখতা পাররা। তো ই জাগাত রফি, ই জাগাত যাইতাম পারমু তো আমরা ঝর্ণা দেখা, মানে কুনু সমস্যা না তো, না নি? না, না। এখন আমি রফিরে কইমু কিছু কমেন্ট পড়ার লাগি। ও সাইড। দেখছান তোর গ্লাস লাগাইল আছে, দেখা যায় নি। কিছু কমেন্ট নাম করি পড়িলা। রুবেল আহমেদ ভাই কিতা কইছইন? আমি ধরমু নে, তুই পড়। দেখ, আমিও দেখতাম পাররাম না, তুই দেখতে পারবি না। রুবেল আহমদ ভাই লেখছইন পর্যটন নগরী সিলেট, আর রাহাত আহমদে লেখছইন বামে, বামে আউক্কা। জি ইনশাল্লাহ, বামে আমরা দেখাইরাম। আচ্ছা। আচ্ছা। তারপরে ফাহিম আহমদ ভাইয়ে লেখছইন, না ভাই, কালা অই যার না। এমনেউ কালা ভাই, আরো কালা অই যাইরাম ভাই, বুঝছইন নি, রইদে। ওইটা নাই লেখছইন। হ্যাঁ। মায়া আছে ভাই অন্তর। ও, তা তো পিকচার খুব সুন্দর করি তুলে, না নি? দেখি যেন আমরা একটু ঘুরে দেখো, দেখো কা, আমরা সব বন্দিনতে, তারা আটি আটি পিকচার তুলরা। পিকচার তুলার লাগি পাগল দুই তিন জন আছে। না, না, ছবি তো তুলতা, একটা জাগাত আইছি, একটা স্মৃতি হিসাবে থাকবো। আর ইটা তো আগর যুগও না যে রিল ভরিয়া আনিয়া 36টা তুলা লাগবো, ইটা তো আর না, ক্যামেরা, মোবাইল আছে, তুলা, এনজয়। আসাদ, কিতা খবর? হ্যাঁ? গরম? মানে কষ্ট নি? মারাত্মক কষ্ট। আচ্ছা। তো বালু, বালুর মাঝে আটরাম রইদ তো। বালু গরম অইয়া আরো বেশি অবস্থা খারাপ। অখন অনেক ভিউয়ার্সে দেখরা, তারা ভিউয়ার্স সম্বন্ধে কিছু কইবা নি? আসসালামু আলাইকুম ভিউয়ার্স, সকল ভালা আছইন নি? জাফলং আইতা খুব। জাফলং আইবা সব, আলহামদুলিল্লাহ, অনেক সুন্দর জাগা, বর্ডার এরিয়া, পুরা বর্ডারও। আর আশা করি সিলেটি যেরা আছইন সবও আইছইন ইখানো। এখন অনেক চেঞ্জ অইছে। টিল্লার উপরে, ও তো ডাউকি বাজার। ও ডাউকি বাজার নি? মানষর ঘর বাড়ি আছে সিটে। আচ্ছা, আচ্ছা। আগের থেকেই অনেক চেঞ্জ অইছে, অনেক সুন্দর এখন ভিউ। আচ্ছা, আমরা জাগাত যাইতে কত সময় লাগবো? আপনার তো আরো লাগবো 5-7 মিনিট লাগি যাইবো। 5-7 মিনিট? ওলা বালুর মাঝে আটতে মানে 5-7 মিনিট। জুতা আনছো তো? আমি জুতা আনছি না তো, জুতা ছাড়া আরো প্রবলেম হয়, খালি পায়ে আটতে। ওকে, ধন্যবাদ। সম্মানিত ভিউয়ার্স, আপনারা লগে থাকবা, অবশ্যই আমার কষ্ট তখন সফল অই যিবো, যখন দেখমু যে আমি জাগা মতো গিয়া আপনারারে দেখানি, জাগাটা দেখাইতাম পারছি, ঝর্ণা, সমস্যা নাই। দেখউক্কা, বালুর যে মাঝেদি মরুভূমির মতো, অর্ধেক মাঝে আইয়া ইখানো পানি শরবতর ব্যবস্থাও আছে। আমারে এক গ্লাস শরবত দিও বা, লেবু শরবত নি, দেখি দেখি কিলা বানাইরে। দেখউক্কা লেবু শরবত। তে গ্লাস কত করি? 10 টেকা নি এক গ্লাস। আসলে তুরা ওখানো আপনারার লগে রেস্ট লই আর শরবতটা খাওয়ার চেষ্টা করি। ইয়া আল্লাহ, ভিউয়ার্স, এক গ্লাসটা ধরবা। ইয়া মালিক। ও মাই গড। তো ভাই, বিরিয়ানি আমারে দেওয়া দে। গ্লাস খাই। আমারে দিও। আপনার তৃষ্ণা লাগছে বেশি। সম্মানিত ভিউয়ার্স, আপনারা লগে থাকউক্কা, দেখউক্কা। শরবত লেবু দিয়া বানাইছইন। আর পানি কিতা ঠান্ডা নি? খাই দেখউক্কা। হ্যাঁ। ঠান্ডা পানি। ওকে, একটু আপনারারে খাইয়া আমি একটু আপনারারে কইমু কিলা অইছে, ভালা লাগছে নি না ভালা লাগছে না। পানিটা তো বইয়া খাওয়া ঠিক। আমারে দিও গো একটা। সম্মানিত ভিউয়ার্স, আসলে খুব ভালা লাগছে। অনেক গরমর মাঝে আইয়া যেহেতু পানির তৃষ্ণা লাগছে, আইয়া শরবত খাইছি, লেবুর শরবত। আসলে যে আইসক্রিম। ভাই আছেন, ভাই, রিপন ভাই। অয়, অয়। না, না, রিপন ভাই স্পন্সর করে না। আরিফ বিলটা দিলে রে ভাই। তাইন সবরে কইরা আমি দিলাম, তার আরিফে দিলাইও। আরিফ, নো, ও নো, ওগু দিয়াও। আমি কয় গ্লাস? দুই গ্লাস নি? তিন গ্লাস। তিন গ্লাস খাইছি না, ওগু দাও। দিলা যাই, তোমরা যাই দিতে আর এক গ্লাস বাটি খাইলাও, চার গ্লাস। ওকে। ওই, তুই খাইলা, তোর নামে লেখাই এই হইস। ও বন্ধু সুজন, আওয়াজ ছাত্তি লইয়াও, তোমারে বার চাইরাম। আমার অনেক ভিউয়ার্স ভাই অকল বই থাকছইন। Okay, thank you. ছাত্তি ধরো। একটা ভুল করি দিছি। আমি সিলেট টু লন্ডন ওগু ধরাইয়া ওলা মাইক্রোফোন লইয়া এগু ছবি তুলতাম। আচ্ছা, আচ্ছা। তুলতা নি? আচ্ছা, তুলো নু, দেখি তো। ওই লো ভাই, তাহলে একটা ছবি তুলি ধরো, বাজান দে। উবা, উবা, একটু আমার নু সারা ও ব্যাগ না ডাই। সমস্যা নাই, একখানে ছবি তুলো। এক জায়গায় দিমু ছবি। ওকে। দেখতা। বুঝছেন? অন ভিউয়ার্সর উদ্দেশ্য করতে ছবি তুলতে না। হ্যাঁ, ধন্যবাদ। সম্মানিত ভিউয়ার্স, দেখতা পারছইন আমরার যে গজল হুনাইছলা যে বাগনা, তাইন কইরা যে আমরা মাইক্রোফোন আতো লইয়া তাইন চাইরা যে পিকচার তুলতা, কইলাম তুলুক্কা, ই পিকচার হয়তো তাইন আর তান ফ্যামিলি সবে দেখবা, ইখান আর আমি সুযোগ মিস করলাম না, আমার সকল ভিউয়ার্সেও দেখলা। আচ্ছা, এই যে গান আমরার হৃদয়, ফেঞ্চুগঞ্জর আমরার ছোট ভাই হৃদয়ে গান গাইছইন, আপনারার জানি অনেক ভালা লাগছে। চেষ্টা করছইন আমরার ছোট ভাই হৃদয়ে আপনারারে গান সুন্দর করি হুনানির লাগি, আর আমরাও খুব এনজয় করছি। তে নাজিম, গজল গাইতে নি? আটি আটি গজল গাই গাই যাই না? গজল আমি এখন সিলেট টু লন্ডনও আইমু একদিন আমার পার্টি লইয়া, হ্যাঁ? আমার ফুল টিম লইয়া আমি একদিন সঙ্গীত সন্ধ্যাত আইমু একদিন। আইবা নি? হ্যাঁ। তাই যখন একটু গাও না, গাইয়া গাইয়া যাই একটু, সমস্যা নাই, ইনো তো আমরা গাইয়া গাইয়া যাই। অনেক সে বাতাও। গাও, হইছে। যাদের হৃদয়ে আছে আল্লাহর ভয়, তারা কবু পথ ভুলে যায় না। আল্লাহর প্রেম ছাড়া এই দুনিয়ায় কারো কাছে কোনো কিছু চায় না। যাদের হৃদয়ে আছে আল্লাহর ভয়, তারা কবু পথ ভুলে যায় না। আল্লাহর প্রেম ছাড়া এই দুনিয়ায় কারো কাছে কোনো কিছু চায় না। রাতের আঁধারে যারা সিজদাতে রয়, দু চোখের অশ্রুতে নদী যেন বয়। রাতের আঁধারে যারা সিজদাতে রয়, দু চোখের অশ্রুতে নদী যেন বয়। ছলনার হাতছানি যতই আসুক, ছলনার হাতছানি যতই আসুক, পিছনে ফিরেও সে চায় না। যাদের হৃদয়ে আছে আল্লাহর ভয়, তারা কবু পথ ভুলে যায় না। আল্লাহর প্রেম ছাড়া এই দুনিয়ায় কারো কাছে কোনো কিছু চায় না, কারো কাছে কোনো কিছু চায় না। ধন্যবাদ। ধন্যবাদ। খুব ভালা লাগছে আসলে। ভিউয়ার্স, আপনারা কিলা লাগছে অবশ্যই জানাইবা। অনেক ভাইয়াইন্তে অলরেডি কমেন্ট করি আরছইন, মাশাআল্লাহ, অনেক সুন্দর গজল। নাজিম, আরেকটা গজল করবা, শর্টকাট, আমরা অত লম্বা না, ওলা তুরা তুরা করি হুনি, গাই, আমরা গজল হুনি হুনি জাগা পর্যন্ত পৌঁছি যাইতাম পারবো। গাও না, এনে সমস্যা নাই, কোনো প্রবলেম নাই, সব আমরা সিলেটি। জন্ম আমার যদি হতো আরবে, মক্কা মদিনার কোনো গ্রামে, তোমার দিদার লাভে ধন্য হতাম, বারবার দেখে এ মন জুড়াইতাম, বারবার দেখে এ মন জুড়াইতাম। এখন আসলে আমি পুরাপুরি প্রস্তুত না গজল গাওয়ার লাগি। আমরা একদিন গজল অই যাবো তোমার পুরা টিম লইয়া। ওকে, ইনশাআল্লাহ। ওকে? হ্যাঁ। ওকে, সম্মানিত ভিউয়ার্স, আসলে অনেক কষ্টর পরে আমি যে ঝর্ণা লাগিয়া আইছলাম, এই ঝর্ণা আইছি। আর এখানে দেখতা পাররা ঝর্ণার সামনে একটা বাজারও আছে। আমি কিছু বাজারও দেখানির চেষ্টা করমু। এই দেখতা পাররা, এখানে পাথর দিয়া লেখি লেখি তো তারা পাথর দিয়া কেন লেখা অইছে যে আইবা। ইটা কত করিবা এক পিস? ওগু 100 টেকা নি? 100 টেকা না নি? 100 আছে, 300 আছে, 200 আছে। আচ্ছা, আচ্ছা। ধন্যবাদ ভিউয়ার্স, লগে থাকবা। হ্যাঁ। হ্যাঁ। তুলতাম নি? আচ্ছা, আচ্ছা, তুললাম, তুললাম। ও দেখতা পাররা। আচ্ছা, আচ্ছা, কও, কও, কইতা না কেনে? ভালা ইন্ডিয়ান শাল আছে, কাশ্মীরি শাল আছে। ইন্ডিয়ান শাল আছে, অন্য মাতো। ভালো ইন্ডিয়ান শাল আছে, কাশ্মীরি শাল আছে। ইয়ারে আপনার ভালা উন্নত মানের থ্রি পিস আছে, এটা ডাইক্কা বেচতাছি আমরা 300, 300, 300 টাকা করে বেচতাছি ভাই, একদম 300। ভালো ভালো থ্রি পিস আছে, তার উন্নত মানের শাল আছে। এই রোদের মধ্যে ভাই, ভাই বেচতাছি 300 টাকা করে, যে কড়া রোদ ভাই, শরীর মধ্যে ঘামিয়া। শাল কত করে? শাল এগুলি আমরা 400 করে বেচি, বিছনা চাদর 400 করে বেচি। বিছনা চাদর কত করে? 400 করে বেচি ভাই। কয় হাত? 5 হাত, 6 হাত, বিয়ার মাল। 5 হাত, 6 হাত। হ্যাঁ, টুয়েল, টুয়েল, খুব ভালো মাল দাদা। আচ্ছা, আচ্ছা। বুঝছেন? ধন্যবাদ। আচ্ছা, ধন্যবাদ। আমি কিন্তু আবার ওই যে বল্লাঘাটের মেম্বার, বুঝছেন? মেম্বার নি? হ্যাঁ, হ্যাঁ। আচ্ছা, বাজার ধন্যবাদ। কমিটির মেম্বার। আচ্ছা, আচ্ছা, ধন্যবাদ। সম্মানিত ভিউয়ার্স, তারা কইরা এখানো ইন্ডিয়ান সব কাপড় চোপড় আছে, দেখতা পাররা। আসলে লগে থাকবা, আমি আপনারারে দেখানোর চেষ্টা করি। দেখি রে ভাই, দেখতা পাররা। ভাই, একটু মাতাইতাম পারবো না? ভাই, শপিং করা, মাততা চাইরা না। হ্যাঁ। ভাই, আপনি কোন জায়গা থেকে এসেছেন? আমি ঢাকা থেকে আসছি, উত্তরা থেকে। জি। আমরা এখন সিলেট টু লন্ডন চ্যানেলো আছি। আমরা সিলেটের সকল ভাই অকল আছইন, বইন অকল আছইন। আপনি ঢাকা থেকে আইছেন? জি। কোন দিন আইছেন? আমরা আসছি গত শনিবারে। শনিবার। এখন এখানে আইয়া ভালা লাগে নি জাফলং? সরি? জাফলংয়ে আইয়া ভালা লাগে নি? হ্যাঁ, খুব ভালো লাগছে। খুব ভালো লাগছে। খুব সুন্দর, তবে একটু গরম আর কি, এই আর। Everything all right. খুব সুন্দর পরিবেশ, বিউটিফুল সিনারি, মেঘালয়ের পাশে, খুব ভালো লাগছে। ধন্যবাদ ভাই। সম্মানিত ভিউয়ার্স, আমরা দেখতাম আর ঝর্ণাত আইছি, তো ঝর্ণার সামনে যে ঝর্ণাটা দেখতাম, এর আগে আমি আপনারারে বাজারটা একটু এটা ঘুরে দেখাইলাই। আচ্ছা, ই বাজারর নাম কিতা ভাই? এটা হচ্ছে গিয়া সংগ্রাম মায়াবী ঝর্ণা বাজার। মায়াবী ঝর্ণা বাজার। আচ্ছা, আচ্ছা। ওকে। আসলে সম্মানিত ভিউয়ার্স, আমার ফ্রেন্ড বন্ধু তো খুব এনজয় করা, আমিও এনজয় করাম আপনারার লগে লাইভর মাঝে, আমারও খুব ভালা লাগে। তুলতাম নি? আপনি রেডি নি? আরম্ভ করতাম নি? রেডি অইছইন নি? ওকে, কও। আপনার এখানে কিতা কিতা আছে? কইয়া কইয়া যাও। এই যে সাবান আছে, সেন্ট আছে, শ্যাম্পু আছে, বিভিন্ন আইটেমের চকলেট আছে, খুব ভালো ভালো চকলেট। এই যে এগুলো সব ইন্ডিয়ান সাবান, অনেক সেন্ট আছে। এই যে ইন্ডিয়ান প্রোডাক্ট এগুলো, সাবান আছে। এই যে কলকাতার আমলকি তেল আছে, এই যে কলকাতা ডাবর আমলা তেল, অনেক ভালো এই তেলটা। আচ্ছা, আচ্ছা। তারপরে এই যে শীতের গিসানিং আছে, ওইটা হাত পা ফাটার জন্য ওইটা, বুঝছেন? তারপরে হ্যাঁ, সব ইন্ডিয়ান। এই যে ব্যথার মলম আছে, ইন্ডিয়ান মলম এটা, বুঝছেন? আপনার নাম কিতা? আমার নাম মাসুদ। জি, আমার নাম মাসুদ। ধন্যবাদ মাসুদ ভাই। হ্যাঁ, ঠিক আছে, এতে বিভিন্ন আইটেমের চকলেট আছে আরো। চকলেটও আছে। ধন্যবাদ, আমরা ইনশাল্লাহ পরবর্তীতে দেখমু। জি, লাইভ চলে, ভিডিও না ভাই। আসলে আমার ইচ্ছা অর ঝর্ণাত গিয়া গোসল করতাম, কিন্তু আপনারার লগে থাকার লাগি ওই আপনারারে দেখাইলাই, তারপরে ইনশাল্লাহ আমি গিয়া ঝর্ণাটা দেখার চেষ্টা করমু। দেখতা পাররা। সম্মানিত ভিউয়ার্স, আপনারা চাইন নি যে আমি ইকানো গিয়া আপনারারে কান্দাত গিয়া দেখাইতাম পাথরর সাইডে ঝর্ণা? যদি চাইন তো অবশ্যই আমি দেখানির চেষ্টা করমু, লগে থাকবা। দেখি রে ভাই, আসলে বর্ডারর ঝর্ণা। ভাই, একটুতা দেখি, আমার দিবানি। তো টিল্লামগা উঠা কিন্তু যে বড় বড় পাথর। ওই, বাইরে ধরিও, অত বড় বড় পাথর না। দেখতা পাররা, এই অইলো ঝর্ণা। পাখাত ভিজো, পাখাত ভিজো, পাখাত পানিও ভিজো। পানি ভিজো, পানি ভিজো, ভিজো। দেখতা পাররা অনেক দূরই আসলে। পানির শব্দটা আসলে খুব ভালা লাগে, প্রিয় ভিউয়ার্স। লগে থাকবা, সম্মানিত ভিউয়ার্স, অবশ্যই ভালা লাগবো। ইয়া আল্লাহ, এখন লামতাম কিলা, যে পিছলা পিছলা এখন পাথর। ভাই, সুন্দর করে লইও। বুঝলাম ভাই। আইছিলাম কুনবায়দি, অখন উঠতামও পারলাম, লামতামও পারলাম না। ইয়া মালিক, আল্লাহ, আল্লাহ। আস্তে আস্তে লামি, আপনারা লগে থাকউক্কা। যে পিছলা এখন পাথর। আল্লাহ আকবার। উপরে যাইতায় নি? যাও, যাও। Oh my God. সম্মানিত ভিউয়ার্স, আসলে আইলাম আপনারারে দেখানির লাগি। সম্মানিত ভিউয়ার্স, আসলে চেষ্টা করছি আপনারারে সুন্দর করি দেখানির। করছি বড় ছোট সব ভাইয়াইন্তে গান গাইয়া বা নৌকায়, নাওয়ে যেহেতু নৌকার মাঝে যেহেতু আই এত গান বাজনা চলছিল। আর এই লাইভ চলাকালীন অবস্থায় যদি কুনু ভুল ভ্রান্তি অইয়া থাকে, ক্ষমার দৃষ্টিতে দেখবা, কারণ আমি চেষ্টা করছি আপনারারে সুন্দর করি দেখানির, কিন্তু যেভাবে বালু বা পাথরর মাঝে আটতে অনেক লড়াচড়া, আর আমার মাত কথার মাঝে যদি কুনু ধরনর ভুল ভ্রান্তি অয়, ক্ষমার দৃষ্টিতে দেখবা। আর সিলেট টু লন্ডনর লগে থাকবা। আর আমরা সিলেটি ভাষায় আমরার যে সিলেট টু লন্ডন চ্যানেলো সবসময় মাতি, আপনারারে আমরার মনর ভাব আমরা সিলেটি মাতিয়া চাই প্রকাশ করতাম। ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।